โลกใบนี้มันมีวิวัฒนาการและมีความเปลี่ยนแปลง ผู้ขับเคลื่อนในการเปลี่ยนแปลงของบนโลกใบนี้ก็คือมนุษย์นั่นเอง เป๋นสิ่งตี้เฮาจะหันกั๋นได้ว่า โลกใบนี้ก่อหื้อเกิดแห่งกำว่า บางครั้งบางคราว ฝนบ่ตกต้องต๋ามฤดูกาล บางครั้งบางคราวก็อากาศก็มีความร้อนเกิดขึ้น ก็เพราะว่าฝีมือมนุษย์เป๋นผู้ทำเอง ธรรมชาติบ่ได้ทำอะหยังสักอย่าง แต่ได้ทำหน้าตี้หื้อเฮานั้นอยู่บนโลกใบนี้ หื้อมีความร่มเย็น มีออกซิเจน ได้ผลิตสิ่งตี้ดีๆ หื้อกับหมู่เฮา แต่หมู่เฮาต่างหากตี้ไปทำลาย แห่งกำว่าธรรมชาติบนโลกใบนี้ก่อหื้อเกิดแห่งความเสื่อมบนโลกใบนี้เกิดขึ้น ศรัทธาญาติโยม เป๋นสิ่งตี้เฮาก็จะหันกั๋นได้ว่า กำว่าบุญและบาปเป๋นนามธรรม เป๋นสิ่งตี้คนเฮานั้นบ่สามารถตี้จะแตะต้องได้ แต่เฮาฮู้ทั้งว่ามันมีจริง เหมือนกับคลื่นวิทยุ 104.5 เมกะเฮิรตซ์แห่งนี้ ตี้ตางเจ้าของสถานีวิทยุ ผู้อำนวยการ ต้านอาจ๋ารย์พระครูสมุห์ วิศวัตร เป๋นผู้อำนวยการยังสถานีวิทยุเพื่อการศึกษาพระพุทธศาสนา และวัฒนธรรม ถ้าบ่มีต้าน บ่มีเครื่องส่ง มันก็บ่สามารถตี้จะเดินทางไปเถิงโยมป้อโยมแม่ได้ คลื่นวิทยุเฮาไหลมาตัด 104.5 เหมือนกั๋น และเฮาก็จะหันได้ว่าออกไปสู่โยมป้อโยมแม่ได้ฮับฟังยังคติธรรม ตลอดจ๋นเถิงหลักธรรมขององค์สมเด็จพระสัมมาสัมพุทธเจ้า ตี้จะชี้แนวทางแห่งความถูกต้อง แห่งความเป๋นสิ่งตี้เฮาก็จะหันว่า ในชีวิตนี้เฮามาศึกษาเพื่อเรียนรู้ตี้จะออกจากแห่งกำว่าวัฏสงสาร ก๋านจะออกวัฏสงสารนั้น มันก็ขึ้นอยู่บุญญาบารมีของใผของมันนั้นเอง บางคนก็ได้สั่งสมมานัก บางคนก็สั่งสมมาน้อย บางคนบ่ได้สั่งสมเสียเลย และก็เป๋นสิ่งตี้เฮาจะหันได้ว่า สิ่งเหล่านี้เฮาบ่หันตั๋วหันตี๋น แต่มันก็มีจริง เหมือนกับคลื่นโทรศัพท์ โยมป้อโยมแม่ก็บ่หัน แต่โทรศัพท์นั้นมันมีคลื่น ถ้าเฮากดหมายเลขมันถูกต้อง มันก็จะไปหาเครื่องนั้นทันทีทันใด อันนี้ก็เป๋นสิ่งตี้คนเฮานั้นจะหันว่ามันเป๋นนามธรรม มันบ่ได้เป๋นรูปธรรม ทุกสิ่งทุกอย่างนั้น จิตใจ๋ของคนเฮาก็เช่นเดียวกั๋น เป๋นนามธรรม เป๋นสิ่งตี้เฮาบ่หัน แต่เฮาฮู้ว่ามันมีจริง นี่โยมป้อโยมแม่ก็ลองกึ๊ดพิจารณาตุ๊เจ้ากั๋นไปตวย ศรัทธาญาติโยมตังหลาย วันนี้ตุ๊เจ้าก็จะอู้เกี่ยวกับเรื่อง เกี่ยวกับความดำรงชีวิตของคนเฮานั้น ถ้าเฮาดำรงชีวิตด้วยความประมาท ในก๋านเกิดมาเป๋นมนุษย์ครั้งนึ่ง ในก๋านตี้เฮาจะประมาทในวัยก็ต๋าม ประมาทในทรัพย์สินสมบัติก็ดี ประมาทแห่งบุญกุศลก็ต๋าม เฮาจะถือว่าเป๋นบุคคลตี้มีเกิดมาแล้วมีแต่ก๋านความขาดทุนเกิดขึ้น อุปมาเหมือนดังคนก๊าขาย บ่ได้กำไร ใดๆ ทั้งสิ้นในก๋านลงทุน ก็ถือว่าเป๋นบุคคลผู้ล้มละลายเกิดขึ้น ศรัทธาญาติโยม โยมป้อโยมแม่ คนเฮานั้น อะหยังจะมาหื้อเฮา ทำหื้อคนเฮานั้นบ่มีความประมาท ก็คืออัปปมาทธรรม ธรรมแห่งความไม่ประมาท ตี้ตุ๊เจ้าได้อู้ทุกครั้งในก๋านออกวิทยุนั้นก็คือกำว่า ความรู้สึกตั๋ว นั้นก็คือกำว่าสติ รู้ตั๋ว ฮู้เถิงพร้อม ในสิ่งตี้เฮากระทำอยู่ โยมป้อโยมแม่ สติและสัมปชัญญะ สติแปลว่าความระลึกได้ สัมปชัญญะคือความรู้ตั๋ว ถ้าเฮาอู้ไปอู้มา สติก็หมายเถิงกำว่าเฮาฮู้สึกตั๋วว่า เฮาจะกระทำอะหยังไป สัมปชัญญะ ถ้าเฮาทำแล้ว เฮาฮู้ตั๋วทันทีว่าสิ่งนั้นเฮาทำลงไปแล้ว จะเป๋นทางด้านดีหรือบ่ดี นั้นก็คือสัมปชัญญะ ก็คือก๋านตี้เฮาได้ลงมือกระทำนั้นเอง เอาละ โยมป้อโยมแม่ เฮาจะหันได้ว่า บุคคลเฮาส่วนใหญ่นั้น จะมีความประมาทในก๋านใจ๊ชีวิตประจ๋ำวัน จะเป๋นประมาทในก๋านกำว่าไว ศรัทธาญาติโยมตังหลาย คนบางคนนั้น เฮาจะหันได้ว่ามีความประมาทในวัย ยังถือตั๋วเองว่านั้นมีความหนุ่ม ยังบ่แก่เตื้อ ยังบ่เถิงเวลาเข้าวัดเข้าวา ยังบ่เถิงเวลาตี้จะสนใจ๋ในเรื่องธรรมะ สิ่งเหล่านี้เฮาก็จะหันได้ว่าถือว่ามีความประมาทในวัยเกิดขึ้น แล้วคนเฮานั้นบ่สามารถตี้จะฮู้ได้ว่าเฮาจะตั้งชีวิตของคนเฮานั้นอยู่บนโลกใบนี้ได้สักกี่วัน กี่ปี๋ อะหยังจะเกิดขึ้นกับชีวิตของคนเฮาพ่อง เฮาบ่สามารถตี้จะฮู้ได้ เพราะว่ามันบ่มีนิมิตหมาย นิมิตหมายตี้บอกสัญญาณไว้หื้อ บางคนนั้นเฮาจะหันได้ว่ามีความประมาทในวัย ตลอดจ๋นเถิงบุคคลตี้มีก๋ำลังวังชาดี บ่มีโรคภัยไข้เจ็บ ก็ถือว่ามีความประมาทในความบ่มีโรค ศรัทธาญาติโยมตังหลาย เฮาจะหันได้ว่าบุคคลตี้อวดตั๋วว่าเฮานั้นมีความแข็งแรงทนทาน เดินเหินได้ดี เป๋นสิ่งตี้คนเฮานั้นก็จะหันกั๋นได้ว่า วิถีชีวิตของคนบางคนนั้นมันบ่เหมือนกั๋น สิ่งแวดล้อมมันก็บ่เหมือนกั๋น แต่สิ่งตี้คนเฮานั้นบ่ควรจะประมาทว่าเฮาบ่มีโรคภัยไข้เจ็บมาเบียดเบียน โยมป้อโยมแม่ก็ลองผ่อกาลเวลาตี้ผ่านมา และสิ่งตี้ยังมาบ่เถิงก็คืออนาคต เฮาได้หันว่าก๋านล้มป่วยในชีวิตของคนเฮา ล้มป่วยครั้งใหญ่ เฮามีสักกี่ครั้ง นอกเหนือจากกำว่า เจ็บไข้เมาหัว เป๋นสิ่งตี้คนเฮานั้นก็จะหันกั๋นได้ว่าบุคคลตี้มีความประมาทว่าไม่มีโรค แข็งแรง ไตปิ๊บจักดังอยู่ อย่างนี้เป๋นต้น ศรัทธาญาติโยมตังหลาย ต๋อนสุดท้ายคนเฮามันก็เดินไปหาแห่งความเสื่อม ถ้าเฮาหลงตั๋วเองว่าเฮาบ่มีโรคภัยไข้เจ็บ แต่ใผจะบอกเล่าว่า อะหยังจะเกิดขึ้นในชีวิตของเฮาก็บ่มีใผตี้จะบอกได้ ตลอดจ๋นเถิงบุคคลตี้มีความประมาทในทรัพย์สินสมบัติต่างๆ ก็คือยังมีความประมาทว่าเป๋นคนมีทรัพย์สินสมบัติอยู่มากมาย มีความสุข ทุกอย่าง หลายอย่างหลายประก๋านเกิดขึ้น มีความเมาในทรัพย์สินสมบัติ หันว่า โอ้ ทองคำ บางคราวบางคราวก็จะหันกั๋นได้ว่า บางครั้งบางคราวคนเฮานั้นมันก็ชอบอวด เหมือนตี้ตุ๊ลุงทองว่า โยมแม่ญิง โยมแม่คนนึ่ง เพื่อตี้จะอวดยังแหวนคำ หรือว่าแหวนทองคำ ตุ๊ลุงก็จะอยากจะอวดเขี้ยว เอา คนเฒ่าแม่ญิงครับ เอา ไหว้สาตุ๊ลุง สุขสบายดีเนาะ โอ้ เอามือแหวนทอง พอตุ๊ลุงหันก็อั้นแล้วก็ยิ้ม เออ สุขสบายดีเนาะ สุขสบายดี หยีเขี้ยวตวย เอา หันว่าเขี้ยวคำ นี่แหละ คนเฮาบางครั้งบางคราว เฮามีความประมาทในทรัพย์สินสมบัติ มีความเดินๆ อยากจะอวดว่าเฮามีทรัพย์สินเงินทองอยู่มากมาย นี้เป๋นสิ่งตี้คนเฮานั้นจะหันได้ว่าตั๋วเองนั้นตั้งอยู่ในความประมาทเกิดขึ้น ศรัทธาญาติโยมตังหลาย แต่ถ้าว่าคนเฮานั้น เฮาลองมาไตร่ตรอง ลองมากึ๊ดดูกั๋นว่า ถ้าเฮาใจ๊ชีวิตอย่างแบบมัชฌิมปฏิปทา คือทางสายก๋าง พอเพียง เพียงพอ สิ่งตี้คนเฮาจะหันกั๋นได้ว่า ก๋านดำรงชีวิตของคนเฮานั้น เฮาจะหันได้ว่าบุคคลตี้มีความหลงในวัย บางครั้งบางคราวบ่หันธรรม แต่เป๋นคน ถ้าเป๋นคนบุคคลตี้ชอบฟังยังคติธรรม ฟังยังหลักคำสอนขององค์สมเด็จพระสัมมาสัมพุทธเจ้า จากพระสงฆ์องค์เจ้าก็ต๋าม จากหนังสือก็ดี ก็จะหันได้ว่าบุคคลผู้นั้นก็ถือว่ามีปุญญาธิการตี้ได้ศึกษาตั้งแต่แรกเริ่ม ก็ได้มีความเข้าใจ๋ในก๋านดำรงชีวิตอยู่บนโลกใบนี้อย่างบ่มีความประมาท ตลอดจ๋นเถิงบุคคลตี้บ่มีโรคภัยไข้เจ็บ ถ้าตั้งอยู่ในมีกำว่าสติ และมีสัมปชัญญะ คอยอยู่ก๋ำกับอยู่เสมอ คอยก๋ำกับจิตอยู่เสมอว่า วิถีชีวิตของคนเฮานั้น ในวันนึ่ง ความเจ็บป่วยเมื่อยไข้มันก็จะต้องถามหา ก็อย่างใดก็อย่างนึ่ง จะเป๋นสุดท้ายถ้าบ่เป๋นอะหยัง ก็จะเป๋นมีกำว่าโรคชรา เกิดขึ้นอย่างแน่นอน เจ็บแข้งเจ็บขา โรคแห่งความเสื่อม นี่ก็เป๋นสิ่งตี้คนเฮานั้นก็จะหันกั๋นได้ว่า ความบ่มี ตี้เฮาประมาทในก๋านตี้เฮาบ่มีโรค ถ้าเฮานึกอยู่เสมอว่า เฮาบ่มีโรคภัยไข้เจ็บ ก็ถือว่าคนเฮานั้นตั้งอยู่ในความประมาท คนทุกคนก็จะต้องมีกำว่า โรค โรคตี้จะเกิดขึ้นในสังขารตั๋วของเฮานั้นมันมีอยู่แน่นอน เฮาบ่สามารถตี้จะหลีกป๊นได้ แต่มันจะเป๋นอะหยังนั้นแหมกำนึ่ง ก็เป๋นสิ่งตี้คนเฮานั้นก็จะหันกั๋นได้ว่า บุคคลตี้มีทรัพย์สินเงินทองอยู่มากมาย บางครั้งบางคราวมีความหลงในความบ่มีโรค โดยก๋านตี้ว่ามีทรัพย์สินสมบัติอยู่มากมาย จะยื้อแย่งยื้อชีวิตของเฮานั้นอยู่ได้ สุดท้ายทรัพย์สินสมบัติของตั๋วเองนั้นก็หมดลงไป ก็บ่สามารถตี้จะซื้อชีวิตของคนเฮานั้นอยู่ได้ เพราะว่ามันเถิงกาลเวลาเกิดขึ้นนั่นเอง และต่อมานั้น โยมป้อโยมแม่ เฮาก็ลองไปดู เฮาอาจจะสังเกตไปแหมว่า คนเฮานั้น ถ้าเฮายังมีความประมาทในทรัพย์สินสมบัติมรดกต่างๆ เฮาจะหันได้ว่าบุคคลตี้ทรัพย์สินสมบัติมีอยู่มากมายมหาศาล และก็จะมีความพะวะพะวง ต๋อนเมื่อใก้ลมสิ้นหายใจ๋ มีพะวะพะวงกับลูกกับหลาน ว่าทรัพย์สินสมบัติเขาจะแบ่งกั๋นอย่างใด และก็เป๋นสิ่งตี้คนเฮาจะหันได้ว่าบุคคลผู้มีความประมาทในทรัพย์สินสมบัติ ใจ๊จ่ายแบบเพลิดเพลินแบบสบาย โดยบ่กึ๊ดคำนึงเถิงว่าอุบัติเหตุในทรัพย์สินเงินทองตี้จะเกิดขึ้นข้างหน้า เศรษฐีก๋ายเป๋นยาจกก็มีอยู่แล้ว ยาจกก๋ายเป๋นเศรษฐีก็มีอยู่แล้ว แต่ถ้าว่าคนเฮานั้นตั้งอยู่ในกำว่าบ่มีความประมาท ทรัพย์สินเงินทอง ศรัทธาญาติโยมตังหลาย ถามว่ามันจ๋ำเป๋นก่อ ก็จ๋ำเป๋นมาก แต่ถ้าว่าเฮาสะสมไว้มากเกินไป มันก็เป๋นตุ๊กข์ มันก็มีแต่ความเดือดร้อนเกิดขึ้น แต่ถ้าว่าเฮาแบ่งทรัพย์สินส่วนนึ่งนั้น เฮาเอาไว้ใจ๊จ่ายยามเมื่อจ๋ำเป๋น เวลาเฮาบ่สบาย แหมส่วนนึ่งนั้นเฮาเอาไว้กิ๋นไว้ตาน แหมส่วนนึ่งนั้นเอาไว้หื้อลูกหื้อหลาน ถ้าเฮาใจ๊จ่ายหมด เฮาบ่มีทรัพย์สินเงินทอง มันก็ ถ้าเป๋นคนอู้บ่ม่วนตวยก็ถือว่าเป๋นคนบ่มีเห็ดนั่นเอง แต่ถ้าว่าอู้ม่วน ลูกหลานยังเข้าหาอยู่ นี่แหละเฮาจะหันได้ว่าทุกสิ่งทุกอย่าง ถ้าเฮาบ่มีความตั้งอยู่ในประมาท จะทำหื้อเฮานั้นเป๋นคนตี้บ่มีความเดือดร้อน บ่มีความทุกข์อยู่มากมาย ในหื้อโยมป้อโยมแม่ก็ลองกึ๊ดพิจารณาดูว่า ถ้าเฮาตั้งความอยู่ในความประมาท ก็ก่อหื้อเกิดแห่งความทุกข์ ถ้าเฮาตั้งอยู่ในความประมาท ก่อหื้อเกิดแห่งความทุกข์ ก่อหื้อเกิดแห่งความหายนะจะติดต๋ามมานั่นเอง บางครั้งบางคราวคนเฮานั้น อะหยังจะเกิดขึ้นในอนาคต บ่มีใผตี้จะคาดหวังเกิดขึ้นได้ และถ้าเฮาเสียทรัพย์สินเงินทองหมดลงไป เฮาเกยรวย เฮาเสียทรัพย์สินเงินทองไป เถิงเฮาจะเศร้าโศกเสียใจ๋ พิไรรำพัน กระวนกระวายด้วยความหวงแหน มีความทุกข์อย่างใดก็ต๋าม มันก็บ่มีค่า จะทำหื้อเฮานั้นได้ฮับคือก๋านสูญเสียสุขภาพจิต อาจจะเป๋นโรคซึมเศร้าอย่างนี้ก็ได้ โยมป้อโยมแม่บางท่านบางคนเฮาก็จะหันกั๋นได้ว่า บางคนนั้นได้ขายทรัพย์สินมรดกของป้อของแม่ แต่บ่เกยตี้จะถวายตานหื้อป้อแม่ แล้วใจ๊ทรัพย์สินมรดกของป้อของแม่นั้น ไปหมดกับก๋านพนัน สุดท้ายก็จะหันได้ว่าเงินนั้นมันก็วอดวาย มลายหายสิ้นไป และก็สุดท้ายก็ทำหื้อเสียสุขภาพจิต เป๋นเศร้าซึม กึ๊ดนักๆ กลับก๋ายเป๋นบ้าหรือว่าผีบ้าไป ก็คือบ่มีสติ กำว่าผีบ้าก็คือบ่มีสติกำกับตั๋วอยู่ได้นั่นเอง โยมป้อโยมแม่ อันนี้ก็เป๋นสิ่งตี้คนเฮานั้นก็ลองสังเกตว่า ถ้าเฮาอยากจะมีสุขภาพจิตตี้ดี ก็คือหื้อเฮานั้นอยู่ในตางสายก๋าง เป๋นสิ่งตี้ดีตี้สุด และบ่มีความประมาทเกิดขึ้น เฮาจะหันกั๋นได้ว่า คนเฮา วิถีชีวิตของคนเฮาเกิดมาบนโลกใบนี้ เฮาก็จะต้องยังใจ๊กำว่าทรัพย์สินสมบัติเกิดขึ้น เพราะว่าเฮาจะต้องอาศัยยังปัจจัยสี่ เป๋นเครื่องตี้เกื้อหนุน อุดหนุนในก๋านดำรงชีวิตของเฮาในขั้นพื้นฐาน จะเป๋นทางด้านอาหาร เครื่องนุ่งห่ม ตี้อยู่อาศัย ยารักษาโรค ชนิดใดชนิดนึ่ง เมื่อเฮาเจ็บป่วยเมื่อยไข้ นี่แหละศรัทธาญาติโยมตังหลาย เฮาก็จะหันกั๋นได้ว่า สิ่งเหล่านี้มันก็ต้องมีกำว่า ทรัพย์สินสมบัติเงินทอง มันเป๋นเครื่องตั๋วอุดหนุน เฮาจะหันได้ว่าสิ่งตี้คนเฮาต้องก๋านมากตี้สุดในชีวิตของเฮานั้นก็คืออาหาร อาหารก๋านกิ๋น เฮาจะหันได้ว่าถ้าคนเฮาบ่ได้กิ๋นอาหารตั้งแต่แรกเกิด บ่ได้กิ๋นนมแม่ บ่ได้กิ๋น เพราะว่าสมัยแต่ก่อนข้าวหม่ำเนาะ ข้าวหม่ำกล้วย กล้วยสุก เฮาก็บ่สามารถตี้จะมีความเจริญเติบโตเกิดขึ้นได้ เครื่องนุ่งห่ม เครื่องนุ่งห่มนั้นเป๋นสิ่งตี้คนเฮานั้นก็จะหันกั๋นได้ว่า เพื่อปกปิดอวัยวะต่างๆ ร่างก๋ายของคนเฮา เพื่อบ่หื้อยุง เหลือบยุงต่างๆ สัตว์ร้ายต่างๆ มาทำร้ายร่างก๋ายของคนเฮาได้ เฮาจะหันกั๋นได้วิถีชีวิตรากเหง้าของคนเฮานั้น ในยุคเริ่มแรกก็มีก๋านนุ่งพวกไม้ ใบไม้ ใบตอก ไปต่างๆ นานาเกิดขึ้น แล้วก็เริ่มวิวัฒนาการของคนเฮานั้นก็เริ่มศึกษาว่าสิ่งตี้จะทำเป๋นเครื่องนุ่งห่มได้ เพื่อป้องกั๋นความหนาวเย็น ป้องกั๋นความร้อนต่างๆ จะหันได้ว่ามีฝ้าย มีไหม และมีเยื่อไม้บางชนิดตี้เอาทำมาสามารถทำเป๋นเสื้อนุ่งห่มได้ นี่เฮาจะหันได้ว่าเครื่องนุ่งห่ม ปัจจุบันถ้าเฮามีสตางค์ เฮาก็ไปเซาะซื้อ ก็ถือว่าเฮานั้นมีเครื่องนุ่งห่ม ถ้าเฮาบ่มีสตางค์ ใผจะมายื่นหื้อเครื่องนุ่งห่ม มันก็บ่มีได้ นอกจากว่ารอเปิ้นก๋านบริจาค แล้วก็ตี้อยู่อาศัย ตี้อยู่อาศัยนี้เป๋นสิ่งตี้สำคัญมาก สำคัญมากในก๋านดำรงชีวิตของคนเฮา ตี้อยู่อาศัยเพื่อก๋านตี้เฮาเป๋นตี้ซุกหัวนอน และเป๋นตี้อยู่กับครอบครัวอย่างมีความอบอุ่นเกิดขึ้น ถ้าเฮาดูๆ ไป ศรัทธาญาติโยมตังหลาย กำว่าตี้ซุกหัวนอน มันก็เพียงแค่ประมาณ 2 เมตรคูณเมตร ก็ประมาณเต้าอี้ แต่ถ้าว่าห้อง เฮาก็เอาเพียงแค่ 4 คูณ 4 ก็จะหันกั๋นได้ว่าคนเฮาก็ต้องก๋านเต้าอี้ ตี้พักผ่อน เถิงบ้านใหญ่โตโอ่โถงอย่างใดก็ต๋าม แท้ตี้จริงคนเฮาก็ต้องก๋านตี้นอนเต้าอั้น และตี้นั่งเล่นเหีย ลุกเจ๊ามาก็ไปเยียะก๋านเหีย จะได้อยู่แต๊ๆ ก็ต่อเมื่อวันหยุดราชก๋าน ตลอดจ๋นเถิงวัยเกษียณอายุนั่นเอง และยารักษาโรคล่ะ ศรัทธาญาติโยมตังหลาย คนเฮานั้นจะได้ว่าเฮาแสวงยารักษาโรค เริ่มแรกนั้นก็คือจากต้นไม้ ด้วยความสังเกตของสัตว์นานาชนิด ตี้เวลามันกิ๋นแล้วมันหายป่วยอย่างนี้เป๋นต้น อันนี้ก็เป๋นสิ่งตี้คนเฮานั้นก็จะหันกั๋นได้ว่า นี่ก็คือวิถีชีวิตตี้สิ่งตี้คนเฮานั้นต้องก๋าน ปัจจัยสี่ แต่ปัจจุบันนั้นเพิ่มเป๋นปัจจัยห้า ปัจจัยหก ไหนจะต้องมีมือถือ ไหนจะต้องมีทีวี วิทยุ สิ่งตี้เฮาจะหันได้ปัจจัยห้า มือถือ คนใดบ่มีมือถือ ปัจจุบันถือว่าตกยุค โยมป้อโยมแม่เฮาก็ลองสังเกตว่า ถ้าว่าเฮาว่ามือถือ บ่มีมือถือตกยุค มันก็บางครั้งบางคราวมันก็เป๋นสิ่งตี้บ่ถูกต้อง เฮาจะหันได้ว่า สมัยเมื่อก่อนเฮาบ่มี มันก็บ่มีความทุกข์อะหยังสักอย่าง แต่ถ้าว่าเฮามี เฮาก็จะหันได้ว่า บางครั้งบางคราวโทรศัพท์ มีคนข้างๆ บอกว่า รุ่นนี้มันตกรุ่นไปแล้ว เปิ้นบ่ใจ๊ละ ระบบกดตั๋วเลขอะ บ่าเดี่ยวนี้เปิ้นมีสไลด์กั๋นหมด อย่างนี้เป๋นต้น มันมีแล้วมีความทุกข์อย่างไร นึ่ง ต้องเติมเงิน สอง ต้องเสีย บางครั้งจะเป๋นรายเดือน หรือว่าเติมเงินก็ต๋าม แหมพอปัจจุบันนั้นต้องเสียกำว่าค่าเน็ตเกิดขึ้น มันก็สะดวกสบายอย่างแท้จริงน่ะ ข่าวสารเฮาก็สามารถตี้จะฮู้ได้ ถ้าเฮาเล่นจ้างเล่นเป๋น แต่ถ้าว่าเฮาบ่มีล่ะ มันก็บ่มีความทุกข์เกิดขึ้น เฮาก็บ่มีสิ่งใดๆ ตี้จะมาเกาะกุมหื้อเฮาเกิดความจ๋ำเป๋นเกิดขึ้นนั่นเอง เหมือนกับโยมป้อโยมแม่ตี้ฮับฟังอยู่ บางท่านบางคนก็มี บางคนก็บ่มี นี่ก็เป๋นสิ่งตี้คนเฮานั้นควรจะหันว่าเฮาควรจะแสวงหา แห่งความว่าปานก๋าง ฮู้จักกำว่าพอ จะทำหื้อจิตใจ๋ของเฮานั้นบ่มีความยุ่งเหยิง จะทำหื้อจิตใจ๋ของเฮานั้นมีแต่ความสุข จะทำหื้อจิตใจ๋ของเฮานั้นจะบ่ได้ฮับความทุกข์เกิดขึ้นอยู่มากมาย ในโยมป้อโยมแม่ก็ตึกตรองดูสังเกตดูว่าเป๋นจริงหรือไม่ สิ่งไหนตี้เป๋นประโยชน์และบ่เป๋นประโยชน์ สิ่งตี้มันเป๋นประโยชน์ เฮาก็ควรเอามาซื้อมาใจ๊ สิ่งตี้มันบ่มีประโยชน์ ตี้มันบ่จ๋ำเป๋น เฮาก็บ่ควรตี้จะซื้อมาใจ๊ เฮาก็หื้อกึ๊ดดีๆ เป๋นสิ่งตี้คนเฮานั้นจะหันกั๋นได้ สิ่งใดก็ต๋าม เฮาจะหันกั๋นได้ว่า สิ่งตี้มันเป๋นทุกข์อยู่บนโลกใบนี้ สิ่งตี้ทำหื้อจิตใจ๋ของคนเฮานั้นบ่ป๊นจากความทุกข์ ก็คือกำว่ายึดมั่นถือมั่น ความทุกข์ แต่ถ้าว่าเฮาศึกษาอย่างจริงๆ เฮาก็จะบ่มีความทุกข์ สิ่งตี้จะก่อหื้อเกิดแห่งความทุกข์นั้นก็คือกำว่ายึดมั่นถือมั่น ถ้าเฮาป่อยกำว่ายึดมั่นถือมั่น ภาษาบาลีว่าอุปาทาน หรือว่าก๋านห้ามจิตใจ๋ของเฮาลงเสียพ่อง อะหยังมันก็จะดีขึ้นมาเกิดขึ้น บางสิ่งบางอย่าง ศรัทธาญาติโยมตังหลาย เป๋นสิ่งตี้คนเฮานั้นจะหันแหมประก๋านนึ่งว่า ความทุกข์ตี้น่ากลัวแหมประก๋านนึ่ง ความทุกข์เกี่ยวกับความกังวล ความกังวลในสิ่งตี้ยังมาบ่เถิง ก็คืออนาคต โยมป้อโยมแม่บางท่านบางคนนั้นวาดความกั๋วไว้อย่างน่ากลัวและบ่กล้าทำ บ่กล้าเดิน อย่างเช่นเฮาจะไปในป่าตี้นั้น เฮาวาดหันเสือ หรือจ๊าง จ๊างป่า ถ้าเฮากึ๊ดอย่างนั้น เฮาก็บ่สามารถตี้จะเดินทางไปได้ ทุกสิ่งทุกอย่างในชีวิตของคนเฮานั้น ถ้าเฮาเดินทางด้วยมีความฮู้สึกตั๋ว หรือว่ามีสติ และฮู้ทุกขณะในก๋านตี้เฮากระทำ ก็ถือว่าเฮาตั้งอยู่ในความบ่มีความประมาท ก็คืออัปปมาณธรรม ธรรมตี้บ่มีความประมาทเกิดขึ้น ชีวิตของคนเฮานั้น จะหันได้ว่า มันผ่านไป ผ่านไป โยมป้อโยมแม่ แหมบ่กี่นาที ก็จะ 6 โมง แล้วก็มืด ฤดูหนาวซ้ำมืดเวย และแจ้งจ๊า เป่งจ๊า ถามว่าดีก่อ ดี ถ้าบุคคลตี้จิตใจ๋บ่เร่าร้อน มีอารมณ์ดี นอนหลับดี นอนหลับม่วน แต่โยมป้อโยมแม่บางท่านบางคนนั้น มีความอิ่มตั๋ว หลับเดิ็ก ลุกเจ๊า แต่ถ้าว่าเป๋นวัยรุ่น อย่างกับรุ่นตุ๊ เจ้าเขาก็ต๋าม ตุ๊เณรเขาก็ดี ต้านใจ๋จะลุก จะหันได้ว่า โอ้ เต๋แห้งยังมืดอยู่ บ่ลุกเตื้อ บ่ลุกเตื้อ มันก็มีตั๋วจิตตั๋วรั้งเกิดขึ้น บ่ลุกเตื้อ บ่ลุกเตื้อ สุดท้ายก็โดนเจ้าอาวาสหดน้ำเปียะ ลุกแล้ว ลุกแล้ว อย่างนี้เป๋นต้น โยมป้อโยมแม่ เพราะว่าตุ๊เจ้าอู้ได้ก็ผ่านมาแล้วเนาะ ผ่านเป๋นสามเณรมาเนี่ย ไอ้ตั๋วกำว่า สมัยตั๋วกำว่าขี้เนี่ย อันตรายมาก เถิงเวลาตี้ครูบาอาจ๋ารย์เปิ้นว่า หื้อลุกตี๋ห้าเด้อ กาดกะล้างกางกวางหื้อมันสะอาดสะอ้าน แล้วไปบิณฑบาตกั๋น โอ้ ศรัทธาญาติโยม หนานใจ๋จะลุกเหมือนกั๋น เนี่ย ก็เดี๋ยวของีบสักกำ เดี๋ยวก็ลุก นาฬิกาปลุกละ เดี๋ยวก็ลุก ไปมีแหมกำ ศรัทธาญาติโยมตังหลาย แหมกำนี่ตั๋วเปียะลมจ่อ สุดท้าย เนี่ย มันก็ได้รับความทุกข์เกิดขึ้น ผลตี้ว่าลุกขวาย เนี่ยแหละ โยมป้อโยมแม่ ก็เป๋นสิ่งตี้คนเฮานั้นจะหันกั๋นได้ว่า คนเฮานั้นก๋านดำรงชีพ ชีวิตเฮาจะไปมีความเบียดเบียนคนอื่นประก๋านนึ่ง ประก๋านตี้สอง เฮาจะไปดูถูกคนอื่น สาม ก็คือเฮาจะไปซ้ำเติมบุคคลผู้ล้ม จะเป๋นสิ่งตี้คนเฮาจะได้ว่า หรือว่าอ่อนแอ เฮาจะไปซ้ำเติมกับเขา ถ้าเฮาเป๋นเขา เฮาก็จะต้องมีความละอาย ก็มีความบ่กล้าสู้หน้าสู้ต๋าบุคคลตี้มีความล้มเกิดขึ้น เพราะว่าชีวิตของคนเฮาทุกคนนั้น มันมีความแตกต่างกั๋นตี้ก๋านกระทำเกิดขึ้น ชีวิตบนโลกใบนี้ ถ้าเฮาอยากจะหื้อจิตใจ๋ของเฮานั้นมีคุณธรรม หื้อประพฤติปฏิบัติกำว่าพรหมวิหารสี่ ก็คือธรรมะเมตตาจิต เมตตา กรุณา มุทิตา อุเบกขา เมตตาคือความรักใคร่ กรุณา เมตตากรุณาก็คือความสงสาร มุทิตาแสดงความถึงความยินดี อุเบกขาก็คือวางตนเสมอต้นเสมอป๋าย เปิ้นจะว่าวางเฉย ก็หมายถึงว่าวางตั๋วไว้เป๋นกลางๆ จะทำหื้อเฮานั้นบ่มีความประมาท และก็จะทำหื้อจิตใจ๋ของเฮานั้นได้ฮับแต่ความสุข ได้ฮับแต่สิ่งดีๆ เกิดขึ้น เอาละ โยมป้อโยมแม่ ตุ๊เจ้าก็มีข่าวสารเน่อ ใผจะจ้วยตุ๊เจ้าซื้อตี้ดิน ข้องก็ต๋ามเจตนาของต้านก็สามารถตี้จะโทรเข้ามาได้เนาะ อันนี้บอกบุญบอกกุศลโยมป้อโยมแม่ ถ้าตี้เปิ้นมีจิตใจ๋เจตนามีความพร้อม ก็ติดต่อกับตุ๊เจ้าได้ 0631639950 หรือว่าบ่มีความพร้อม ก็บ่เป๋นหยัง โยมป้อโยมแม่ ตุ๊เจ้าก็เข้าใจ๋กั๋นดี อันนี้ก็บอกบุญหื้อกับโยมป้อโยมแม่ได้เพิ่มเติมเพิ่มบุญกุศลกั๋นไป เอาละ ต๋อนนี้ยังบ่ได้เปิดสายหน้าไมค์เตื้อ ใผโทรมาเบยบ้องไอ้เบี้ยวกา เปิดสายหน้าไมค์แล้วเน่อ เจริญพร ครับ น้องเบี้ยวฟังอยู่เน่อ จ้า จ้า วันนี้ได้ฟังทั้งความรู้แล้วก็ประสบการณ์ตุ๊เจ้าเลยเนาะ แม่นละ วันนี้ตลกเหมือนกั๋นเน่อ เปิ้นตื่น เฮาบ่ตื่นนี่เนาะ ช่วงหน้าหนาวนี่จะหายเนาะ โอ้ อาจ๋ารย์เนาะ สบายกะ โอ้ ต๋อนสมัยผมเป๋น ต๋อนสมัยผมเป๋นนักเรียนกับตวยนะ ต๋อนนั้นเข้าค่ายลูกเสือเนาะ เปิ้น ปิ้นปลุกตื่นบ่ตื่นนะ โดนน้ำหดตี้เต็นท์นั่นนะครับ เจ้านะ ขนาดต๋าบอดยังโดนน่ะ เขา ถ้าบ่โดนน้ำก็โดนออกก๋ำลังก๋ายนะอาจ๋ารย์ อ๋อ เจ้า วิ่งรอบเต็นท์น่ะ โอ้ วิ่งตี้เฮาบ่เกย มันบ่ไปจนหั้นจนนี่ก่ะ บ่จนครับ มีคนต๋าดีปาวิ่งครับ อ๋อ มีไกด์ เปิ้นมีไกด์มาจ้วย อ๋อ ไกด์จาก ดี ดี ไกด์พละ ดี เจ้า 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 นี่ก็คือประสบก๋ารณ์เนาะ ไอ้เบลเนาะ โอ้ แต่ว่ามันทำหื้อเฮามีระเบียบวินัยขึ้นนะครับ เจ้า เจ้า แม่นละ แม่นละ ก็จนทุกวันเนี่ยผมตื่นตี 3 ตี 4 ใครก็ว่าผมก็ว่าด้วยนะ เนี่ยนะ ผมตื่นมาผมก็มาฟังธรรมะ ไหว้พระสวดมนต์เนี่ยเรียบร้อย เพราะว่านาฬิกาจิตมันปลุกเองเลย นะ เจ้า นาฬิกาผมนี่บ่ยุ่งเลย เจ้า นาฬิกาจิตอะ คือเอา นาฬิกาจิต มันจะปลุกเฮาเอง เอานาฬิกาจิต ครับผม เจ้า ครับ ครับ เพื่อกำลังใจอาจารย์ครับผม เจ้า บุญรักษาเด้อ ไหว้สาครับ เจ้า บุญรักษา อ้าว โทรเข้ามาได้เด้อ 0631639950 0631639950 โทรเข้ามาได้ วันนี้ตางเฟซบุ๊กบ่มีใผติดต๋ามเนาะ โทรเข้ามาได้เด้อ 0631639950